แต่กรรมของพระศรีอริยะเมตไตรก็ยังต้องได้เผาพระมหากัสสปะอยู่เด้ เผาในฝ่ามือ เห็นบ่ กรรมต่อกัน คิดเบิ่งดู กรรมมันยุติธรรมขนาดใด สมัยเพิ่นเป็นคนเลี้ยงช้าง พระศรีอารย์นั่นแหละ พระศรีอริยะนั่นแหละ เกิดเป็นนายควาญช้าง เลี้ยงช้าง ขี้คุย ไปอวดอ้างว่าช้างกูดี ช้างกูเก่ง ซั่นจั่งซี้ ช้างกูนี่บอกฟังความเบิด แล้วก็ไปท้าทายพนันกัน เอา ถ้าแบกไม้เท่านี้ได้ ถ้าลากไม้เท่านี้ได้ ถ้าลากได้น่ะ เสียเงิน 1,000 จั่งซี้ ก็ชนะเขามาเรื่อย ชนะเขามาเรื่อยติ เห็นบ่ล่ะ ช้างตัวนี้ ให้ยืนสองขา ให้ยืนขาเดียว ให้เฮ็ดนั่นเฮ็ดนี่ สั่งได้เบิดทุกอย่างติ เวรกรรมบักห่านั่นติ จักสิบักห่าใดแล้ว แต่ว่าบ่แม่นเทวทัตเด้ เป็นคู่อาฆาตอีกผู้หนึ่งของพระศรีอริยะ มีคือกัน พระศรีอริยะ หั้งบ่แม่นเทวทัตดอก เป็นคู่อาฆาตของพระศรีอีกผู้หนึ่งคือกัน นั่นแหละ เลย เขาคือซาคือลือแท้ว่าช้างสั่งเฮ็ดหยังก็ได้ติ เพิ่นว่าได้ เพิ่นไปตกลงพนันกันไว้กับกษัตริย์ ตกลงพนันกันไว้ ได้ เอา ทางกันบักห่ากษัตริย์ขี้โกงติ มันไปเผาเหล็กแดงบักใหญ่ไว้ติ บัดนี้ บ่แม่นเหล็กน้อยๆ เด้ เหล็กบักใหญ่ได้อุ้มขึ้นขนาดเด้ บ่ธรรมดาเด้ เผาเหล็กแดงไว้ แดงจึ่งขึ่งเลย นั่นแหละ ฮอดมื้อนัดกันที่มันบ่ทันได้บอกเลยว่าสิให้เฮ็ดหยัง มันบ่ทันได้บอกเด้ ฮอดมื้อนัดกันแล้ว ประชาชนชาวเมืองก็มาล่ะ กษัตริย์ก็ยืนถ้าเบิ่งอยู่นี่ ถ้าว่าสั่งช้างได้นะ ถ้าว่าสั่งช้างได้ เอ้า ลองเบิ่งดู ช้างเจ้าสิซื่อสัตย์ได้ขนาดใด ก็เปิดความลับขึ้น เปิดโลงเหล็กขึ้นนั่นแหละ เผาเหล็กแดงบักใหญ่ มันใหญ่กว่างวงช้างที่มันได้อุ้มได้กอดไว้จั่งซี้บัด นั่นแหละ ทางนี้ก็แม่มึงตายละกู บ่คิดว่าเขาสิกระทำได้ขนาดนี้ เลยยอมเสียสัจจะเด้ ที่จริง ก็ศรีอริยะนี่ นายควาญช้างตอนนั้นก็ยอมเสียสัจจะ มาฮอดแล้วมากอดช้างซะก่อน ว่า ขอให้ แม่นเฮาสิเสียสัจจะจั่งใดก็ซ่าง ขอให้พญาช้างจงมีชีวิตอยู่เถิด เฮายอมเสียสัจจะเพื่อสิรักษาชีวิตของเจ้า ทางช้างว่าหยุด บ่ต้องเฮ็ดจั่งซั้น ตามธรรมดาแล้ว คนเฮานี่อย่าไปเสียสัจจะเพียงแค่เสีย อย่าไปเสียสัจจะ ให้รักษาสัจจะไว้ แม้นสิเสียชีวิตก็ให้รักษาสัจจะตัวนี้ไว้ เพื่อยังคงคุณธรรมเอาไว้ เรียกว่าล่ะ ยังคงคุณธรรมเอาไว้เด้ ยอมสละชีวิตเพื่อรักษาธรรม เข้าใจบ่ นั่นแหละ ทั้งไห้ทั้งร่ำลากันเด้ บ่ธรรมดาเด้ ไห้กอดขาช้างนั่นแหละ นั่นแหละ ขี้คุยหลายจั่งซั้นแหละ พระศรีอริยะก็ด่าคือกัน เฮาก็ด่าคือกันนั่นแหละ อย่าหาเฮ็ดเด้อบาดนี้ อย่าคุยหลายบาดนี้ อวดอ้างแนวบ่อวดอ้าง ปากบ่ดีจั่งซั้นแหละ เฮ็ดให้ผู้อื่นตาย ช้างก็ไป สุดท้ายแล้วก็ช้างนี่ยอมสละชีวิตเพื่อรักษาธรรม เข้าใจบ่นี่ รักษาสัจจะ รักษาธรรมนั่นแหละ แล้วก็บ่แม่นรักษาว่าให้แค่เพื่อตัวเอง รักษาให้เพื่อพระนายควาญช้างนี่อย่าเสียสัจจะพร้อม อย่าเสียสัจจะพร้อม ผู้นี้ก็บ่เสียคือกัน เบิ่งดูนั่นน่ะ สุดท้ายก็ไปอุ้มเอาแหละ อุ้มไปถึงจุดหมายแล้วก็ไปวางไว้ เมื่อไปวางได้ก็พอดี ใจขาดตาย จั่งซั้นแหละ บัดนี้พระศรีอริยะในประมาณพรรษาแรกก็บ่แม่น เพราะว่าเขาเจ้าบ่ได้เทศน์ดูแบบนี้เด้ 5,000 ปีเทศน์เทื่อหนึ่ง เพราะว่าอายุเขาเจ้ายืน จักว่า 5,000 ปีเทศน์เทื่อหนึ่ง ในพรรษาแรกก็ถือว่าในช่วงระยะแรก 5,000 ปี พุทธเจ้าเทศนา เรียกว่าผู้บรรลุธรรมนะ ประมาณบ่ได้ บ่ว่าเทวดาแล้ว บ่ว่าเทวดาหรือมนุษย์ ในการบรรลุธรรมทั้งเบิด ในการเทศนาครั้งแรกเนี่ยหาประมาณไม่ได้เด้ บ่ธรรมดา แต่เทศน์ครั้งที่สองจั่งว่าเท่านั้นเท่านี้โกฏิอยู่นะ 180 โกฏิ เทศน์ครั้งที่สาม 90 โกฏิ แต่เทศน์ครั้งแรกเนี่ยหาประมาณไม่ได้ นั่นแหละ กรรมมันยุติธรรมขนาดใดบัดนี้ โดยช่วงระยะแรกปุ๊บ เมื่อพระสาวกมาหลายแล้ว พระสาวกเกิดขึ้นแล้วในช่วงระยะแรก แล้วก็นี่มันนับบ่ได้ แล้วก็เป็นการที่ว่ามาประชุม สงฆ์มาประชุมกันโดยบ่ได้นัดหมาย ของพระศรีอริยะเมตไตรนี่สิอยู่สามครั้ง โดยบ่ได้นัดหมายสามครั้ง เพิ่นแสดงโอวาทปาติโมกข์นี่ไม่เกินสามครั้ง ครั้งที่สี่บ่มี เพราะพระมันหลายแล้ว ก็คือของพระโคดมเฮาละมาเทื่อเดียว ครั้งที่สองแสดงบ่ได้ ถ้าแสดงภิกษุองค์นั้นหัวแตกเกล็ดเสี้ยงนั่นน่ะ นั่นก็แบบเดียวกันนั่นแหละ ในมื้อนั้นก็เลย กรรมมันก็ให้ผล มันถึงเวลาให้ผลแล้ว แล้วก็สิได้เอาศพพระกัสสปะนี่มาเผา เผาใส่มือ เพราะว่าพระกัสสปะน่ะเป็นช้างตัวนั้น เข้าใจบ่ล่ะ เผาใส่ฝ่ามือเด้ นี่กรรม เห็นบ่ แล้วเพิ่นก็สิเว้าคุณของพระกัสสปะ แล้วก็สิมีอีกผู้หนึ่งที่เคยมีปณิธาน อธิษฐานไว้ว่า ให้เป็นผู้เลิศทางธุดงค์แบบพระกัสสปะ นั่นแหละ มันก็มีเหตุ อยากมีเหตุ พระกัสสปะคือเกิดเป็นช้าง จั่งซั้นจั่งซี้ก็ว่าไป ต่อมาพระกัสสปะนี่เป็นผู้เลิศทางธุดงควัตรของพระพุทธเจ้าโคดม พอดีก็สิไปสะกิดต่อมอีก สาวกของพระศรีอริยะว่าอันนั้น เพิ่นก็สิอธิษฐานธุดงควัตร 13 ข้อ มีผู้เดียวเฮ็ดได้นะ มีศาสนาละองค์เท่านั้นแหละ กับพระพุทธเจ้าละองค์น่ะนะ มีผู้เดียว ผู้เฮ็ดได้ทั้งเบิดเลย 13 ข้อผู้เดียว นั่นแหละ ผู้นี้ก็เลย ในศาสนาของพระศรีอริยะก็เลยว่าผู้นี้เป็นผู้เลิศทางธุดงค์สืบไป เป็นธุดงควัตร 13 ข้อแบบนั้น เพิ่นแสดงโอวาทปาติโมกข์จบแล้ว แสดงโอวาทปาติโมกข์จบแล้ว เพิ่นก็สิแสดงคุณของพระมหากัสสปะ แล้วก็โดยอำนาจบุญกรรมยังต่อกันนั่นแหละ ศพของพระมหากัสสปะก็สิโผล่ขึ้นมา โผล่ขึ้นมาแล้วก็เพิ่นก็เอามือฝ่า เดเอาเข้าสู่ฝ่าพระหัตถ์ เผาในมือนั่นแหละ ไฟก็ลุกขึ้นเอาเองพร้อม มือของพระองค์ก็ มันก็ลวกคือกันนั่นแหละนา เจ็บเด้ บ่แม่นบ่เจ็บนะ เจ็บปวด นั่นแหละ เปรียบเสมือนว่ากำแท่งเหล็กแดงคือกัน แล้วก็เป็นแผลเป็นพร้อม ขนาดนั้น นี่คือความยุติธรรมของกรรม เห็นบ่ เฮ็ดแนวใดได้แนวนั้น บ่เว้นแม้กระทั่งพระพุทธเจ้าเด้ บ่ได้เว้นเด้